আসসালামু আলাইকুম। আজকে আমরা আরও একটা নাটক শুটিং করবার লাগি আইছি। নেক্সট শুক্রবারে নাটক ছাড়তাম। তো আজকে নাটকটা ইনশাল্লাহ চেষ্টা করবো কিছু বাট্টি করি করবার লাগি, কারণ অনেকর ডিমান্ড বাট্টি নাটক ছাড়বার লাগি, কারণ সময় থাকে না লম্বা নাটক দেখবার। 30-35 মিনিট তো বহুত সময় লাগি যায়, বহুত লম্বা নাটক অই যায়। সো এখন আমরা চেষ্টা করবো বাট্টি বাট্টি নাটক আর সপ্তাহ দুইটা করি দেওয়ার চেষ্টা করবো। আর খুব ভালা লাগছে, গেছে ব্লগও আমি আছলাম না, কানো আমরার ইফতার পার্টি অইছিল, তো আমি উপস্থিত আছলাম না। অনেকে আমারে খুঁজাইছইন, কানো আছলাম, কানো না। তো আমি চাইছিলাম কমেন্টে রিপ্লাই করমু, তো পরে দেখছি অনেক কমেন্ট, সবর রিপ্লাই করা তো আর সম্ভব অইতো নায়। তো আপনারারে ডাইরেক্ট মানে ব্লগও আইয়া কইমু। তো বহুত ভালা লাগছে, আপনারা আমরারে অনেক ভালা পাইন, কেউ অনুপস্থিত থাকলে আমরারে খুঁজাইন বা খবর লইন, তো ওটাও বেশ ভালা লাগছে। আর গেছে ব্লগও উপস্থিত আছলাম না, প্রায় অর্ধেক কমেন্টও আছলো, লোকমান ভাই কানো আইলে নাকি বা কিতার লাগি কিতা অইছে এই সেই। তো আসলে অন্য অনেক কাজ আছলো আমার এদিনকু, অন্য একটা কাজে কিছু বিজি আছলাম, ওটার লাগি আইতে পারছি না এখানো। আর আশা করি নেক্সট সব ব্লগও বা ভিডিও থাকমু ইনশাল্লাহ, আপনারা দোয়া করবা। আর আজকে আমরা নাটকর লাগি রওনা দিলাইছি, এখন শুটিং প্লেসও আছি। তো নাটকর ব্যাপারে এখন আমরার ডাইরেক্টর সাব আছইন বা মোহিত ভাই, আব্দুল কদ্দাস তাইন তাইন আছইন, তাইন তাইন কইবা। আসসালামু আলাইকুম। ব্যাপার অইছে, আমরা নাটক বানানিত বার অইছি, বুঝছইন না নি? পরিস্থিতি খুব খারাপ, কুনুবায় মানে আউরি যাওয়াও যার না, কানো গিয়া নাটক করতায়। করোনায় বেড়া লাগাইছে চাইরোবায়, যাইতাম পারিয়ার না। খেয়াল আছিল আপনাইনতরে একটু ঘন ঘন একটু লং লং, লম্বা লম্বা নাটক দেওয়ার, কিন্তু মোটেও সম্ভব অর না, কারণ গাড়িগুলা বন্ধ অই যায় 11টার পরে প্রায়। আর ইটা তো অবশ্য আমরা এক জাগার নায়, বিভিন্ন জাগাতেই আইতে লাগে, সবাই আর সময় মতো উপস্থিত অওয়া যায় না, যার কারণে নাটক দিতে একটা কষ্ট অর আর একটা সমস্যা অর। এরপরেও আমরা চেষ্টা করিয়ার যেন আপনাইনতরে সপ্তাহ দুইটা নাটক দেওয়ার, কিন্তু কতটুকু সাকসেস অইমু কইতাম পারিয়ার না। তবে শুক্রবারকুরটা চাইয়ার মিস করতাম না, শুক্রবারও নাটক ইটা দিয়া যাইতাম। আর এর ফাঁকও চাইয়ার নাটক একটা আপনাইনতরে দেওয়ার, অনেকর ডিমান্ড আছে যেন আমরা মধ্যে নাটক আরও দেওয়ার লাগি বা নাটক আরও বাড়াইবার লাগি সপ্তাহত। চেষ্টা চালাইয়া যাইয়ার। আর আজকে আমরা বর্তমানে শুটিং আইছি, আমারও লেবাস উবাস লাগাইল বর্তমানে, নিচে প্যান্ট উপরে লুঙ্গি, বুঝাইছেন? আর ও বাড়ির খালি টঙ্গি, আসলে বাদে হামাইমুগি আমরা। তখন বাতাস আনছে মোটামুটি, খুব গরমও লাগের আইজ। আর আমরার আব্দুল ওদা খুব টেনশন আছইন, বুঝছইন না নি? তান লাগি সারা দোয়া করবা। এখন তান ভাই ক্যামেরা লইয়া যাইবা আমরার লোকমান সাব। আসসালামু আলাইকুম। আমি কুনু টেনশন উনশন নাই, টেনশন ডাইরেক্টর। নাটক চাইর পাঁচটা একলগে লইয়া আইছি, কুনটা আগে করতা, কুনটা বাদে করতা, অউ টেনশন। আর কইতরা আমার টেনশন, আমার কুনু টেনশন নাই। আমরা কিওর টেনশন, আমরা কইয়া দিবা গিয়া, অনো গিয়া কান্দিমু, নাইলে কুকাইমু, নাইলে কুতা করমু, অউ তো শেষ। আমরা আর কিতা, আমরা কইয়া দিতা করতাম। আর আমরা নাটক আমরা বালা করি দেখবা, আমরা চেষ্টা করমু সপ্তাহে দুইটা নাটক দিবার লাগি। দোয়া করবা আমরার লাগি। আর তাইন নয়া আইছইন, তাই দেখো থুড়া। আচ্ছা, কিছু কইলো। আমি আর কিতা কইতাম, দেশর যে অবস্থা, চাইয়ার কুনু ব্যবস্থা করতাম পারিয়ার না। দেশর অবস্থার লাগিয়া বড় দুঃখিত। চাইরোবায় মানুষ মররা, সব একটু সেইফে চলাফিরা করিও। আমরা তো আর চেষ্টা করিয়ার সেইফে চলাফিরার লাগি, যতটুকু করিয়ার আল্লাহ শুক্রিয়া। আর সবে চেষ্টা করবা সেইফে চলাফিরা করার লাগিয়া, দূরত্ব থাকার লাগিয়া, মাস্ক, স্যানিটাইজ ব্যবহার করিও বালা করিয়া। আর আল্লাহ পাকরে ডাকো ঘরো বইয়া, মসজিদে মাদ্রাসায় ভিড় সিড় করিও না, বাজারহাটো বেশ সময় মারিও না। ঠিক। ধন্যবাদ। আমরা করোনা মহামারীকালীন অবস্থায় মানে আপনারা গভর্নমেন্টর নিয়ম কানুন ওটা মানে মানিয়া চলবা, social distance maintain করবা, স্যানিটাইজার করবা, প্রত্যেকর ঘরো স্যানিটাইজার আনিয়া রাখবা, ঘরর সবরে স্যানিটাইজার করাইবা, আর বেশি কুটুম কেশ বাড়িত not allowed করিয়া দিবা, বুঝছইন নি? সবরে কইয়া দিবা, আর বেশি কুটুম মানে কুটুম কেশ আইতা না বাড়িত, বুঝছইন নি? কে ওদে করোনা লইয়া আইবা, আরো আস্তা বাড়ি ছড়িব, বুঝছইন নি? ওটাও আমার রিকোয়েস্ট।